아니, 아주. 그게 이런 데는 몰랐잖아. 현수도 몰랐고. 아니 이제 이런 자석은 어느 이제 처음이지만은 여기 이게 몇 번 와봤다니까 이 사람도 알아. 근데 뭐 내 차 가지고 저쪽에 오더라니까. 몇 번 와봤으면 혼자만 저기 하면 뭐. 아니 그때는 이렇게 안 하고 그때 술은 모르겠어. 아 술은 먹었구나 다리 밑에서. 그럼 다리 차가 밑에 그때 삼겹살 구워가지고 술은 먹었는지 내가 아마 차 끌고 가야 되니까 아마 몇 잔 안 먹었을 것 같아. 그러지. 사가지고 오면 안 돼. 네, 몇 잔만 먹고 뭐 이렇게까지 거기는 그늘이 없어 적었는데 여기밖에 아니 이 짝에는 여기가 아까 여기 들어와 보니까 좋구만 이러니까 여기 상대가 전화가 왔어 형이 사가지고 와서 밤에 가야 좋아요 그래 그 말은 맞아 왜냐면 밤에 술 먹고 잠가 놓고 그냥 또 놀다가 또 가서 던지고 그 올라오면 좋은지 이렇게 안 나오면 근데 조금씩 올라와야 돼 그래도 아니, 근데 놔둘 거요? 네. 그래가지고 저는 핸드폰은 진짜 좋은 거구만 노래가 나오는 미쳐버리네 아니야, 형님이 몰라서 그렇지. 우리 딸이 이걸 가르쳐 줬어, 지금. 오대편에서 와서. 잘 못하지